สบายดีและสวัสดีพ่อแม่พี่น้องป้องปายเบิดสุผู้สุคนเนาะ เป็นจั่งใดเด้เนาะพี่น้องเนาะ บ่ว่าจะเป็นอยู่ทางเมืองลาว เมืองไทย ว่าช่วงนี้เป็นจั่งใดแด่ทุกคน อากาศร้อนหลายบ่เนาะ สำหรับอยู่ทางบ้านบ่าวลุย อู้ อากาศร้อนอบอ้าวหลายทุกคน บรรยากาศทางนอกก็บ่ค่อยดีปานใดเนาะทุกคน อากาศร้อนอบอ้าว แล้วก็มีควันมีฝุ่นอีหยังปกคลุมมืดครึ้มไปหมดทุกคนเนาะ บ่ฮู้ว่าอยู่ทางบ้านพี่น้องเป็นแบบนี้บ่เนาะ เป็นจั่งใดก็ขอให้พ่อแม่พี่น้องรักษาสุขภาพนำกันเด้อช่วงนี้เนาะ สำหรับเรื่องราวในวันนี้เนาะทุกคน บ่าวลุยมีเรื่องราวเกี่ยวกับพ่อใหญ่จากฝั่งไทยอีกแล้ว จะมานำเสนอให้บรรดาท่านได้รับฟัง ก็คือเรื่องราวนี้เพิ่นจะมาเว้าถึงสูญเงินไปกับการบริจาคจอมปลอมเนาะทุกคน ก็คือเพิ่นจะเว้าถึงการบริจาคเรื่องเงินหรือว่าวัตถุสิ่งของของผู้ใหญ่ใจดี บ่ว่าจะอยู่ทางฝั่งไทยหรือว่าอยู่ต่างประเทศหั้นแหละเนาะ ที่ว่าได้โอนเงินหรือว่าเป็นวัตถุสิ่งของมาให้คนทุกข์ยากลำบากอยู่ตามชนบททางฝั่งลาวนี่แหละเนาะ ว่าในความคิดหรือว่ามุมมองของพ่อใหญ่ว่าเพิ่นเว้าถึงเรื่องนี้แนวใดแด่ทุกคน โดยเฉพาะแม่นสายบุญอยู่ทางฝั่งลาวเนาะ เดี๋ยวเราจะไปรับฟังเบิ่งพ่อใหญ่จากฝั่งไทยที่เพิ่นได้เว้าถึงเรื่องราวดังกล่าวเนี่ยเนาะทุกคน ซึ่งเรื่องราวนี้มันก็ค่อนข้างจะยาวแด่ทุกคน บ่าวลุยจะขอเฮ็ดเป็น 2 EP เนาะ สำหรับคลิปวิดีโอนี้บ่าวลุยสิเฮ็ดเป็น EP 1 ก็ประมาณ 20 ปลายกว่านาที หรือว่า 20 ปลายกว่านาที แล้วก็คลิปวิดีโอต่อไปบ่าวลุยจะเฮ็ดเป็นอีก EP หนึ่ง เป็น 2 คลิปวิดีโอเนาะทุกคน เพราะว่ามันจะบ่ยาวเกินไปสำหรับคนที่บ่ค่อยมีเวลาจะเข้ามารับชมมารับฟังเนาะ แล้วก็บ่าวลุยก็ต้องขอขอบพระคุณ แล้วก็ต้องขออนุญาตพ่อใหญ่จากฝั่งไทยเด้อ ที่ได้นำเอาเรื่องราวนี้มานำเสนอมาแชร์ต่ออยู่ในคลิปวิดีโอนี้เนาะ ถ้าพ่อพี่น้องท่านใดเข้ามาแล้วก็อย่าลืมเข้าไปเป็นกำลังใจให้ทางพ่อใหญ่นำเนาะ เดี๋ยวเราไปรับฟังพร้อมๆกันเลยทุกคน แล้วเราจั่งมาลมกันหลังจากที่รับชมวิดีโอจบไปเนาะ สวัสดี FC แฟนคลับ ผู้มักฟังพ่อใหญ่ป๋องเว้า สนทนากันให้ฟัง เอา หลังอาหารเย็น คุยกันอีกจักหน่อย ตอนบ่ายก็เว้าเรื่อง แนวทางของประเทศลาวที่พัฒนาได้อย่างรวดเร็วคือหยัง คือปกป้องระบบนิเวศ แล้วก็ให้ประชากรลาวนี่เป็นบุคลากรในการบริการการท่องเที่ยวของประเทศลาว สร้างทางในประเทศลาวเป็นระบบนิเวศ ให้คนเดินป่า ให้คนใส่จักรยาน ขึ้นภูขึ้นเขา เพื่อการท่องเที่ยว เพื่อพักผ่อน เพื่ออินฟลูเอนเซอร์ เพื่อโนแมด หรือว่าดิจิตอลโนแมดนะ ผู้ที่ทำงานต่างชาติที่เขาใส่ดิจิตอลนะ มันจะมีจำนวนมากขึ้นมากขึ้นทุกวันทุกวัน คนจะทำงานนอกสถานที่อยู่ได้จำนวนมากขึ้นทุกวันทุกวัน นั่นคือแนวทาง ประเทศจีนมีทาง โอ้ กำแพงเมืองจีนที่ยาวที่สุดในโลก มหาโหดที่สุดในโลกที่สร้างขึ้นมา แค่ว่าป้องกันมองโกลมาบุกรุก สร้างกำแพงเมืองจีนใหญ่ปานใด สูงปานใด ยาวปานใด จักรัชสมัย เขาเฮ็ดยากขนาดใด นั่นเพื่อป้องกันภัยของประเทศ นั่นคือยุคนั้น บัดนี้มันเป็นยุคท่องเที่ยว ถ้าลาวนี่มองออกนะ เอาสร้างไปเลยเส้นทางในภูเขานะ สถานที่ท่องเที่ยว สถานที่พักผ่อนหย่อนใจ อยู่บนภูเขา มีเส้นทางให้ความสะดวกสบาย ความปลอดภัย อาหารการกิน บ่ต้องไปผลิตอาหารสำหรับนักท่องเที่ยว สั่งซื้อจากประเทศไทยได้ บ่ต้องเฮ็ดโรงงานมาสร้างแข่งประเทศไทย เจ้าซื้อจากประเทศไทยไปเลย บ่ต้องมาเฮ็ดแข่ง ตั้งแต่ปลาแดกเป็นต้นไป เพราะว่าคนไปเที่ยว เขาบ่ค่อยสนใจดอกเรื่องราคาจะถูกจะแพงเท่าใด มันสนใจอยู่ที่การให้บริการที่ดีนะ นั่นก็คือท้ายๆของสคริปต์ที่ผ่านมาตอนกลางวัน ก็มีคนเบิ่งดี เฝ้าเบิ่งอยู่ ตอบคอมเมนต์อยู่ 6 ชั่วโมงกำลังจะเข้าหมื่นวิวนะ นี่ก็เป็นคลิปที่เป็นไวรัลสำหรับพ่อใหญ่ป๋องคือกันนะ เดือนหนึ่ง 2 เดือนยังค่อยสิมีคลิปที่คนติดตามหุ่มเบิ่งได้ดีได้เร็วปานนี้นะ อ้าว ก็ด้วยความยินดี ด้วยความยินดี แฟนคลับเฮาอุ่นหนาฝาคั่งขึ้น วันนี้มื้อนี้มา เอา ก็สิเว้าเรื่องในประเทศลาวอีกนี่ล่ะ มันก็เป็นเรื่องเก่าก่อนมาโดนแล้ว คนที่หากินในประเทศลาว คนลาว คนไทย เชื่อมสัมพันธ์กัน ภาษาเดียวกัน ให้ความเอาใจใส่ ใจบุญสุนทาน เห็นผู้ตกทุกข์ได้ยากก็อยากส่งเสริม อยากซ่อยเหลือ นี่คือโจทย์หนึ่ง และผู้ที่เข้ามาเฮ็ดให้เกิดความสำเร็จนี่ มันก็มีหลายฝ่ายร่วมกัน ตัวละครตัวแรกก็คือคนทุกข์คนยากลำบากเห็นใจนะ ตัวที่สองก็คือตัวอยู่กลางสื่อสัมพันธ์ ระหว่างคนใจบุญคนมั่งมีนะ เห็นภาพอุจาดบาดหูบาดตา น้ำลาย โอ้ น้ำตาไหล อยากให้ความช่วยเหลือได้ซ่อยแล้ว ก็ว่าเจ้าของ เอา ได้ซ่อยเขา สิทางใกล้ทางไกล มันก็เป็นจิตใจ มันเป็นความงดงามของผู้ให้ผู้บริจาค นั่นคือสายบุญในประเทศลาว ก่อกำเนิดขึ้นมาด้วยโซเชียล การโอนเงินโอนทองนะ มันก็เกิดขึ้น เป็นที่นิยมแล้วก็เป็นไวรัล เป็นวิธีการทำมาหากิน เป็นการสร้างเนื้อสร้างตัวในประเทศลาวอย่างรวดเร็ว เป็นธุรกิจที่เจริญเติบโตอย่างรวดเร็ว ร่ำรวยขึ้น เห็นกับตา คนทุกข์บ่มีบ้านมีเฮือนอยู่ก็มีเฮือนอยู่เป็นหลัง ทั้งๆ ที่ชีวิตนี้บ่มีความหวังในชีวิตเลย บ่พอปี ถ้าภาพเจ้าขึ้นจอแล้ว บ่พอปีนะ บ้านไม้หลังงาม สร้างเป็นแสน จากที่อยู่ตูบอยู่กระต๊อบ เอาฝาแอบตอง เอาหยังมาสร้างอยู่ ลงมาเสง จักแม่นถุงปุ๋ย จักแม่นหยังแหน่ เฮ็ดมาเฮ็ดเฮือนอยู่ อายุ 15 16 ได้กัน แล้วถิ่มกันไป มีลูกมีเต้าตาเป็นหอบ บ่มีนมสิซื้อลูก บ่มีเงินสิซื้อนมให้ลูกกิน บ่มีเวียกมีการมีงานนะ ในเมื่อสภาพนี้ขึ้นจอ คนลาวเว้าภาษาไทย มันก็สะดวกสบาย นี่คือเฮาสิตั้งบัญญัติ ตั้งชื่อขึ้นมาง่าย โง่ๆ ง่ายๆ เขมรทำไมจะต้องมาหาเงินโดยมาขอทานอยู่ในประเทศไทย เพราะว่าเขมรเว้าภาษากับไทยบ่รู้เรื่อง ต้องมาแสดงออก ต้องมานับนบมือ ต้องก่อเอาลูกเอาหลาน เอาเด็กเล็กเด็กน้อย เอาผู้เฒ่าตาบอด เอาหยังมา ไม่เห็นกับหน้ากับตา ตามสะพานลอย ตามเทิงสะพานลอย ใต้สะพานลอย สถานที่พลุกพล่าน ก็ทางบ้านเพิ่นก็ได้ข่าวว่า โอ้ รายได้ดี มื้อละเป็นพันบาท ดีกว่าทำงานอีก ก็โห่กันมาเป็นเส้นเป็นสาย มีผู้รับส่ง มีผู้จัดการ มีผู้นำส่งนำหา เอามาตั้ง เอามาวางไว้นะ อยู่จักชั่วโมงก็มาฮับกันไป กลับไปได้เวลาไปฉลองกันอยู่แอบแฝงแก่หัวอยู่ทางไหนก็ไป ได้เวลาก็เอามาส่งกัน มีผู้จัดการ นี่คือผู้จัดการสายเขมร ระยะหนึ่งมีฮอดคนจีนนะ คนจีนนะ เป็นมาทำเนี่ย มาทำแต่งเนื้อแต่งตัวอิหยังให้มีบาดมีแผล จักแผลจริงแผลปลอม ก็สไตล์เดียวกันนั่นแหละ เพื่อความน่าสงสาร ดูด้วยสายตาคนผ่านไปผ่านมานักท่องเที่ยว น่าสงสาร ก็มีรายได้เป็นกอบเป็นกำ สไตล์เดียวกัน แต่นั่นแหละช่วงที่กันจอมพลังไปหาตรวจพวกขอทานทั้งหลายนี่นะ เขาก็จับได้ว่ามันเป็นองค์กรที่เอากันมาลงนี่นะ มันเป็นองค์กร มันเป็นจีนสีเทา เอากันมาลง ก็เกิดการปราบปรามกันขึ้นครั้งใหญ่ ก็เงียบกันไป แต่มันก็บ่เบิดเป็นดอกของพวกนี้ เดี๋ยวมันก็ซอแซมาอีก เพราะว่าของพวกนี้เนี่ย มันก็มีการพัฒนาการอยู่เรื่อยๆ Hi kids, welcome to Sam's Toy Room. Hi kids, we're gonna open Ryan's World Giant Mystery Egg. Wow, let's open it. I'm ripping the whole thing. Now let's open it. Now let's see what's inside. พัฒนาการอยู่เรื่อยๆ นะ ฉีกด้วยความดูแล้วน่าสงสาร น่าสมเพช คนใจบุญอย่างคนไทยก็ให้ไปนะ บ่สมเหตุสมผลอิหยังก็แล้วแต่แหละ เบิ่งแล้วน่าสมเพช ทันตา เห็นทันตา เลือดไหลไคลย้อย อิหยังก็เฮ็ดไปนะ น่าสมเพช น่าสงสาร ก็ให้ไป ถึงว่าเป็นพระสงฆ์องค์เขาเจ้า เขมรนี่ตัวดี พระสงฆ์องค์เขาเจ้า สักเต็มโต ห่มผ้าเหลืองเข้าสะยาง 8 โมง 9 โมงไปหายืนเลยอยู่ตามตลาดนัด ตามตลาดห้าง ตามตลาดตอนสายๆ บ่ายๆ จักอุ้มบาตรบ่อุ้ม คนชาวพุทธทั้งหลายก็ เอ้า มื้อนี้วันเกิดกู วัดบ่ได้ไปก็เอาซะเถาะ เอาหยิบของมา มาให้พระ คันพระบ่มีบาตรก็เอาเงินให้นะ พระเพิ่นบ่มีบาตร แต่ว่าอยากทำบุญ มักง่ายนะ มักง่าย เห็นเขาห่มผ้าเหลืองมา มักง่าย บ่ต้องเว้าหยังกัน บ่ต้องถาม บ่ต้องสอ บ่ต้องว่าหยังยาก พระอีหยังมายืนเลยอยู่แถวนี้ เอาให้ ว่าพระนี่มีบุญสิให้คนนะ นี่คือความเชื่อของคนนับถือศาสนาพุทธนะ เฮาก็บ่ส่งเสริมเรื่องจั่งซี้ดอกนะ เฮาก็เลยว่า เออ หมู่สูนี่เนาะ มันเลยเวลาเท่าไหร่ล่ะ พระนับถือศาสนา พระเป็นผู้รักษาพุทธศาสนา นับถือศีล 227 ข้อ เดี๋ยวนี้มันนับถือเพราะห้าข้อให้สูบ่เกาะนะ หน้าที่มันน่ะ มันทำบ่เกาะ หน้าที่มันน่ะนะ พวกสูอยากได้บุญเนี่ยนะ เอาเงินให้พระ พระปลอม พระหยังบ่รู้หยังทั้งสิ้นนะ เอาให้มันเลย นั่งกราบนั่งไหว้จ้อก้อแจ้แก้นะ จักมันเป็นอีหยังนั่น มันห่มผ้าเหลืองตัวลายๆ เว้าไทยก็บ่เป็นน่ะ สวดมนต์อย่างเดียว จักมนต์บทใดล่ะ สวดให้กันน่ะนะ เอา นั่นล่ะ ก็เพราะว่าบุญอยู่นำห่มผ้าเหลือง คันห่มผ้าเหลืองเข้ามาแล้วคือมีบุญโลด วัดก็บ่ไปนะ วัดก็บ่ได้ไปเข้า วันเกิดกู วันเกิดลูก วันพ่อแม่ตาย คิดหยังได้ เห็นหน้าพระมา เอาเลยเงิน 100 หนึ่ง 200 อิหยังให้ไป มันก็เลยเป็นธุรกิจ มันมีบทสวดมนต์อยู่จักบท บักกันมาห่มผ้าเหลืองอยู่นั่นนะ เฮาสิสงสัย กูก็อยากหัวสูคือกันวันต่อไป กูเหลียวเบิ่งกูก็สมเพชว่า เออเนาะ มันแม่นไผมันมายืนอยู่เลอๆเลๆอยู่แถวนี้นะ แต่ว่าเขาก็มาสอยไป ตำรวจพระก็มาสอยไป ก็ทั้งนั้นละ ล้วนๆ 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 พวกมิจฉาชีพที่มันเฮ็ดกัน มันบ่พอ มันบ่ต้องเว้ายาก บ่ต้องเว้ายาก มีบทสวดมนต์อยู่บ่กี่บทดอกนะ ที่มันสวดเป็น มันก็ภาษาคือกัน เพราะว่าผู้ฟังก็ฟังบ่ออกคือกัน บทสวดมนต์นะ ผู้ฟังก็ฟังบ่ออก คันผู้เขาฟังออก เขาก็ฮอดอยากหัวพุ้นละนะ ความขลัง มนต์ บุญนะ จักมันมีมาแต่ไสมาให้เจ้า เอา นั่นก็คือการต้มตั๋วหลอกลวง ความเป็นบุญนี่เป็นกฎเกณฑ์ที่คนจิตตกทั้งหลายคิดว่ามันสิปัดเป่าให้เจ้าของ ก็สละทรัพย์ให้เขา นั่นคือการได้โอกาสในการทำมาหากินของคน รายได้มื้อละร้อยละหลายร้อยหลายพัน พอตามเบิ่งธุรกิจมันบัดนี้ มันออกจากนี่ไปแล้วมันไปไส ที่ตำรวจไปหานำจับนำค้นนำไปตรวจไปเบิ่งมัน กลับไปบ่เท่าใดนะ ตกแลงมาพุ้น ซื้อเหล้าซื้อยามาเลี้ยงกันแกนแตกตึงๆ อยู่สวนอยู่ป่า อยู่ป่าละเมาะ สร้างเทือบสร้างหยังอยู่กันพุ้น ถิ่มผ้าเหลืองออกก็จกโจ้เหล้ากันนะ มันน่าสมเพชเวทนากับคนที่เอาไปให้โดยบ่คิดว่าหยัง มันก็เป็นคนขอทานอีกรูปแบบหนึ่งเท่านั้นเอง สูไปนั่งไหว้เจ้าก็แจ้แก้ สูบ่รู้สึกเสียเกียรติตัวเองแน่บ่นะ เฮาก็อยากบอกว่ามันเสียเกียรติเจ้าของ บางคนก็จบปริญญาตรีทำการทำงาน ไอ้พวกนี้ไม่ได้เรียนหนังสือหนังหา เป็นโจรเป็นอะไรหนีมาด้วยซ้ำไป แค่มาห่อผ้าเหลืองเสี่ยงเอานะ มึงก็ไปนั่งกราบนั่งไหว้เขานะ นี่นะ นี่คือความบ่เอาใจใส่ว่าศาสนาพุทธ พระพุทธเจ้าสอนว่าอย่างไร มึงก็ไปฟัง อย่างน้อยก็ไปฟังคนตื่นธรรมก็ได้ มันด่าคนอยู่ทุกวันน่ะนะ ก็ว่าเขาด่าคน เขาบ่อยากเว้าม่วนเว้าหยังเฮฮาดอก เขาเป็นคนสมควรไปให้เขาด่า เขาบ่จำเป็นต้องเว้าม่วนซ้ำ คนตื่นธรรมบ่ได้เว้าม่วนนะ บ่ได้เว้าม่วนย่อยๆ บ่ได้ไอ้นั่นนะ มันมีหน้าที่ด่าคนอย่างเดียวนะ คนก็ไปติด เพราะว่าเขาเว้าความจริง เขาเว้าความจริง อันซุมบ่รับความจริง ซุมอยากได้แต่บุญ ซุมอยากได้แต่โชคแต่ลาภนี่ ก็ต้องไปให้เขาด่า นะ ไปนั่งฟัง ไปให้เขาด่ามีความสุข นั่นล่ะ คนมัน ความคิดมันลื่นกันอยู่ตรงนั้น บัดนี้มางอมาประเทศลาว ภาษาลาว ภาษาลาวกับภาษาอีสาน รวยไปฮอดภาษาไทย มันเข้าใจกัน 70-80 เปอร์เซ็นต์แล้ว ฮอดไทยพุ้นน่ะ ซุมื้อนี่นะ เพราะว่าคนไทยก็ฟังคนลาวบ่ได้ เว้าก็เข้าใจคนลาวอีสานเว้า คนลาวอีสานเขามีฐานะ เขาอยากเว้าคือเฮานี่ เฮาไปกรุงเทพฯ เฮาก็บ่เว้าไทยจักเทื่อ คันส่ำใดส่ำหนึ่ง เอ้ย เด็กเสิร์ฟโรงแรมติหยัง ติร้านอาหารติหยัง มันคนลาวทั้งนั้น ที่ให้เป็นบริการอยู่หั่น บริกรที่ทำงานอยู่ทุกวันนี้ ก็คือคนไปจากภาคอีสานบ้าง ไปจากประเทศลาวบ้าง มันเป็นภาษา มันเป็นธรรมดา กูบ่ได้ด่าไผ แม่นบ่ล่ะ ก็สื่อสารกันไป นี่ก็เลยว่าความเข้าใจ คนลาว 21 คนอีสาน 21 ล้าน คนลาวอีก 7 เป็น 28 แล้วคนภาคเหนืออีกเท่าใด รวมกันแล้วมันเคิ่งประเทศไทย การที่เขาสิเว้าภาษาอีสานอยู่ได้ทุกหัวระแหงนี่ เพราะว่าเขาเชื่อว่าเขาเว้าได้ แม้แต่พม่า พม่ามันยังลงกันเลยว่า เอ้า เป็นฟลูเอนเซอร์พม่า มาประเทศไทยไม่ต้องพูดไทยก็ได้ เห็นบ่ซั่น เขาก็มาบุกตลาดพม่า มาเฮ็ดให้เบิ่งว่าบ่จำเป็นต้องได้ภาษาไทย มาประเทศไทยนะ นั่นก็คือมันรวมถึงกันไปหมดแล้ว เรื่องภาษานั่นนะ ราชการก็เป็นอีกเรื่องหนึ่งนะ เดี๋ยวนี้มันราชการก็เป็นอีกเรื่องหนึ่ง เรื่องภาษาก็เป็นอีกเรื่องหนึ่ง เจ้าสิให้กูเกิลแปลหรือให้ผู้ใดแปลก็ได้ตั๊ว คันต้องการ ภาษาใดมันก็เว้าถึงกันได้ทั้งนั้นแหละ เนี่ย ก็เลยเป็นโอกาสของคนลาว ที่สื่อสารกับคนไทย ขึ้นโซเชียลมาปุ๊บ ยูทูบเบอร์ลาวแทบทุกคนนะ ว่ามันสิ 100 เปอร์เซ็นต์ก็ได้ เพราะว่าหยัง เขาต้องมาลงทะเบียนที่ประเทศไทย เขาต้องเอาหมายเลขของประเทศไทยนี่ เจ้าสิให้เปิดวิวอยู่ที่ไหน วิวคนดูนี่ เขาต้องมากาประเทศไทยเท่านั้น เป็นหยัง เพราะว่ากาประเทศไทยปุ๊บ มันมีรายได้ มันมีโฆษณาเข้า คันเจ้าไปกาว่าให้ประเทศลาวเบิ่ง คนไทยก็เบิ่งได้คือกัน แต่คนไทยดูแล้วมันจะไม่ได้ค่าวิว ไม่ได้ค่าโฆษณา ไม่ได้อะไรเลย ถ้าคุณทำในประเทศลาวนี่นะ นอกจากว่าคุณจะขายของ เจ้าคุณเขาว่าสนใจค่ายูทูบ ค่าโฆษณา เขาสนใจสิขายของยูทูบ เขาสิสนใจเรื่องเขาขายของออนไลน์ ก็เฮ็ดอยู่ในลาวก็ได้เรื่องนั้น เพราะว่าเขาได้ราคานำสินค้าออนไลน์ แล้วยูทูบเบอร์ลาวที่เขาสนใจได้ค่าโฆษณานะ วิวกี่วิว ได้เงินเท่าไหร่ มันก็ต้องอยู่ที่ประเทศไทย มาลงทุนที่ประเทศไทย เจ้าสิเปิดทะเบียนอิหยัง หมายเลขบัญชีก็ของไทย ก็ง่ายๆ ก็มาลงทะเบียนประเทศไทยเอาไว้ มี MOU หรือมันหยังก็แล้วแต่นะ เอาลงทะเบียนนี่ บัญชีผู้ใดก็ได้ เขาบ่ได้ว่า กูเกิล โดยยูทูบเขาบ่ได้ว่า เจ้าเอาบัญชีมา บัญชีประเทศไทยนี่ ลงไปเลย แล้วเขาโอนให้ ว่ามันจำเป็นต้องเป็นบัญชีเจ้า ลูกเจ้า เมียเจ้า หรือพี่น้อง หรือผู้ใดก็ได้ นั่นคือมันง่าย แต่ต้องเอาได้วิวจากประเทศไทย เพราะว่าคนไทยอย่างน้อยก็อีสาน 20 เหนืออีกนะ แล้วคนใจบุญอีก เขาก็เว้าเทิงไทยเทิงลาว ลาวเขาอยากเว้าไทยซ้ำไหม เพราะว่าต้องการให้คนไทย 100 เปอร์เซ็นต์เข้าใจนะ แม่นหยังเลย งานของเขา งานของยูทูบเบอร์ลาว มันเรียกตัวเองว่าสายบุญนะ นั่นคือตัวเรียกเขา เขาเรียกตัวเองว่าสายบุญ เขาก็จะแสวงหาคนยากคนจนระดับต่ำศูนย์ลงไปหลายๆ นะ ต่ำลงไปพุ้นน่ะ -5 -10 ลบเท่าใดก็แล้วแต่ ให้สะท้อนจิตใจคนเฮา ไปเห็นภาพจังซั่น มันบาดตาบาดใจ มันอุจจาด มันสงสาร ใจตึบๆ เหลือโตนขึ้นมาเท่าเด้ย มี 5 อยากให้ 5 มี 10 อยากให้ 10 มีเงินหมื่นอยากให้ร้อยให้พันนะ อยากให้เขาดีขึ้น อยากซอยเขา ซอยค่าอยู่ค่ากิน ค่าลูกเต้าตาเป็นหอบ บ่มีอยู่มีกิน พ่อแม่ไปทำงานเอามาเลี้ยงลูกหกคนเจ็ดคนนะ บางคนก็เจ็บไข้ได้ป่วยนะ บางคนก็ไปอยู่ตูบอยู่ต่อเหล้า หยังเป็นเคสของพวกนี้อยู่ในประเทศลาวนี่ มหาศาลจำนวนน่ะนะ คือมหาศาล เพราะว่ารัฐบาลเขาไม่เคยมาดูแล เขาไม่มีองค์กร เขาไม่มีสงเคราะห์คือเฮาเด้ เฮามันมีทุกหมู่บ้านตำบล อสม. ประเทศไทยเขาจะมี อสม. ดูแลในท้องที่เจ้าของ คนยากคนจน คนลำบากข้นแค้น ต่ำกว่ามาตรฐานส่ำใด ครูบาอาจารย์ นักเรียน เขาสิเบิ่ง เขาสิตรวจสอบ เขาสิให้ความช่วยเหลืออย่างรวดเร็ว เป็นเคสๆ ไป เปิดบัญชีให้เป็นเคสๆ ไป ถ้ามีเงินเข้าบริจาคหลาย ในบัญชีที่เปิดขึ้นมา เขาก็พอแล้ว หลายแล้ว ได้เป็นล้าน มื้อสองมื้อเดียวได้ล้านสองล้าน ของคนไทยเนี่ยนะ มันก็มี แต่นานๆ คนไทยมันจะมีเหลือลักษณะนี้ให้เห็นทีนึงนะ นั่นคือคนไทยเขาดูแลกันจังซี้ บัดนี้คนลาวเนี่ยเขาจะบ่มีองค์กรจังซี้ มันเลยเกิดคำว่าสายบุญขึ้นมา ยูทูบเบอร์สายบุญขึ้นมา หมายเลขหนึ่งก็คือสายบุญ เตียงทอง นายคนนี้เคยมาทำงานในประเทศไทย แล้วก็จับพลัดจับผลูนะ ช่วยเหลือคนลาวออกสมัยยูทูบเริ่มต้นนะ ก็เห็นว่าได้ดี การช่วยเหลือคนใจบุญสุนทานอิหยังได้ดี ก็เลยเลิกประกอบอาชีพในเมืองไทย เฮ็ดสายบุญโดยเฉพาะ นำเสนอคนยากคนจน ช่วยเหลือคนยากคนจนออกโซเชียล เงินบริจาคอะ มันก็ท่วมกันกับคนนี่โอนเงินผ่านธนาคาร กดเลขปั๊บปั๊บปั๊บ โอนเงินเข้าบัญชี โอนเงินเข้าบัญชี มันก็เลยเป็นโอกาสเลยนะ ที่เงินหลั่งไหลเข้าบัญชีของคนคนเดียวเนี่ยนะ เพื่อจะไปให้คนที่เขานำเสนอขึ้นจอของเขา ขึ้นช่องของเขา ช่องยูทูบเขาเนี่ยนะ เพราะเอามาขึ้น คนบ่เคยเห็นก็เหลือโตนแม่นบ่ล่ะ เหลือโตน โอน 5 โอน 10 โอน 100 โอน 1,000 ขึ้นอยู่กับว่าเงื่อนไขสิเป็นหยัง เป็นคนยากคนจน เป็นลูกที่พ่อแม่เขาถิ่มอยู่กับตากับยาย ตายายตาบอด หลานเลี้ยง บ้านเฮือนบ่เป็นตาอยู่ ฝนตกมาน้ำท่วมน้ำฮั่ว ส้วมสิขี้บ่มี อิหยังเว้าไปเรื่อย ทีแรกมันก็เป็นความจริงปกติง่ายๆ นะ ง่ายๆ โง่ๆ นะ ก็ไปสร้างบ้านสร้างเฮือนสร้างส้วมสร้างหยังให้ มันก็พัฒนาของมันมาเรื่อยๆ เพราะว่าเงินเข้าบัญชีของยูทูบเบอร์ ยูทูบเบอร์ก็เอาไปให้ และคนดูยูทูบเบอร์เป็นหมื่นเป็นแสนคน โอนเงินเข้าบัญชีไม่มีใครตรวจสอบ มันเพลินไหมล่ะทีนี้ มันก็บันเทิงสิครับ มันก็บันเทิงสิ จำคำเว้าสมรักได้บ่ จำคำเว้าสมรักตอนอยู่ในหนังเรื่องหยัง หนังเรื่องขนมต้ม ท้าวขนมต้มหรือนายขนมต้ม นี่หม่องผิดใจหม่องใดมีปัญหาได้ตีกัน เฮ้ย บันเทิง แบบนี้บันเทิงแน่ เนี่ยนะ นี่คือความสุขที่มันเกิดขึ้นนะ คนดูเป็นหมื่นเป็นแสน โอนเข้าไปผู้ละ 50 บาท ผู้ละ 100 200 ผู้ละ 1,000 แล้วแต่ฐานะ คนทุกฐานะที่เข้าไปดูนี่ เงินเราทั้งนั้น เคสหนึ่งเนี่ยนะ จากให้เล็กให้น้อย จากหาผ้าห่ม หาของอยู่ของกิน หาข้าวสาร หาหยังให้ จนถึงสร้างบ้านสร้างเฮือน ซื้อรถมอเตอร์ไซค์ ซื้อไอโฟน ซื้อโทรศัพท์มือถือ ซื้อโทรศัพท์ เฮ็ดหยังให้ ปันบ้านจัดสรร ได้ปันบ้านจัดสรร จากความยากความจนของคน จากบางทีก็เด็กน้อยตัวน่ารักช่วยพ่อแม่ทำมาหากินนะ ต่างๆ ในรูปลักษณะต่างๆ ที่มันมีแล้วแต่แต่ละเคสนะ แล้วช่องเตียงทองเป็นช่องแรกๆ นะ เป็นช่องบทนำ แล้วก็เป็นไอดอลของยูทูบเบอร์ลาวที่มองเห็นว่า ปาดโธ่ มันรายได้ตัวนี้แหม ตามกันไปบัดนี้ ตามกันไปเรียนรู้ ถือกล้อง ถือแนวจับ ไปซอยกันเบิ่ง อ้ายไปยามใดข้อยไปนำเด้อ ไปจ่อไปส่อง ไปเรียนวิชานำกันนะ ไปเจอเคสอยู่ไสก็เอาบอกมา เอาไปเอามา เดี๋ยวนี้มันเป็นการละคร มันเป็นการละครไปแล้วนะ แบรนด์ใดช่องใดเริ่มต้นช่องใดเป็นลูกแหล่งลูกหา บักบุญใดแน่ไล่กันไป เป็นร้อยช่อง บ่ว่าผู้ชายผู้หญิงขี่มอเตอร์ไซค์ฮ้างเริ่มต้น ตรงซุมื้อนี่ขี่รถปิกอัพ ขี่รถเก๋งหา ไปทุกข์ไปยาก เวียกบ่การงานบ่สร้างหยังทั้งสิ้น แล้วรายได้มันสิมาจากไส เวียกบ่การงานบ่สร้างเนี่ย คนลาวนี่ใจบุญขนาดนั้นติ นะ สิบอกให้เลย ก็รายได้ที่ท่านผู้ชมใจบุญทั้งหลายนี่แหละ ส่งเข้าไป เอา เป็นจั่งใดเนาะพี่น้อง หลังจากที่ได้เบิ่งได้ชมได้รับฟังเรื่องราวของพ่อใหญ่จากฝั่งไทยที่เพิ่นได้เว้าถึงเรื่องราวเกี่ยวกับการบริจาค บ่ว่าจะเป็นเงินคำวัตถุสิ่งของของคนที่มีฐานะ หรือว่าผู้ใหญ่ใจดี บ่ว่าจะเป็นคนลาวเฮา คนไทย แล้วก็อีกหลายๆ คนที่อยู่ต่างประเทศที่ว่าได้บริจาคเงินคำ แล้วก็วัตถุสิ่งของมาช่วยคนทุกข์ยากไร้ตามชนบทอยู่ในประเทศลาวเฮาเนาะ นอกจากนั้นเพิ่นก็ยังได้เว้าถึงสายบุญที่เป็นสะพานต่อไปแจกให้คนทุกข์ยากไร้ตามชนบทหั้นแหละเนาะ ว่าเพิ่นมีวิธีการแนวใด เฮ็ดแนวใดแด่ทุกคน บ่าวลุยก็บ่ฮู้คือกันดอกเนาะ ว่าเพิ่นปฏิบัติแนวใด แล้วก็แบ่งกันแนวใดเนาะทุกคน อันนี้บ่าวลุยก็บ่ฮู้แท้ๆ เนาะ เฮารับฟังสิ่งที่พ่อใหญ่เว้าไป มันก็เป็นความคิดแล้วเป็นมุมมอง เป็นบทเรียนแล้วก็เป็นความรู้ ให้เฮาไปคิดไปไตร่ตรองเบิ่งทุกคนว่ามันเป็นแบบนั้นแท้บ่ หรือว่ามันเป็นไปได้บ่ในสิ่งที่พ่อใหญ่เพิ่นเว้ามาเนาะ อันนี้เฮาก็ควรเบิ่งกับสิ่งที่เกิดขึ้นตัวจริงว่ามันสมเหตุสมผล หรือว่าจั่งใดกันแท้เนาะทุกคน ซึ่งมันก็เป็นมุมมองหรือว่าทัศนะความคิดของพ่อใหญ่จากฝั่งไทย แต่ว่าความเป็นจริงเป็นแนวใดนั้น อันนี้เฮาก็ค่อยเบิ่งกันไปอีกเนาะ แล้วก็พ่อแม่พี่น้องนี่มีความคิดเห็นอันใดต่อกับเรื่องราวดังกล่าวนี้เนาะพ่อแม่พี่น้อง หรือว่ามีมุมมองอันใดที่แตกต่าง หรือว่ามีสิ่งใดอยากจะเว้าให้บ่าวลุยได้รับรู้เพิ่มเติม ก็สามารถคอมเมนต์มาได้เนาะ สำหรับมื้อนี้บ่าวลุยก็จะขออำลาพรากจากพ่อแม่พี่น้องไปเพียงส่ำนี้ก่อนเด้อ เอาไว้พบกันใหม่ใน EP 2 หรือว่าคลิปวิดีโอต่อไปเกี่ยวกับเรื่องราวดังกล่าวนี้เนาะ แล้วเฮาจั่งมาพบกัน สุดท้ายนี้ขอกล่าวคำว่าสบายดี